僕のお得意様ではありませんか。ここで再会できるなんて本当に縁がありますね。僕たちの友情の橋は常冬峰にかかるほどだ。ですが、それはただの憶測で証拠はない。そうでしょ。あなたのせいではありません。この散歩、最近はお行儀よくしていましたから。シルバーメイン金庫で見張りをしている衛兵に朝食を用意して差し上げようと思ったくらいにね。はっは。ちょっと何か言ってくれません？じゃないとすっごい気まずいじゃないですか。ここで僕から提案があるのですが、検討してみてもらえませんか？ほら、僕は最近文化財に関するビジネスでいくらか儲けましたので、その3分の1をあなたにあげるというのはどうでしょう。その代わり、今回のことは大目に見てシルバーメインには言わないでください。惜しくも捕まえられなかったといえば、彼らも大英雄であるあなたを非難したりしないでしょう。どうですか？3分の1は大金ですよ。よく考えてみてください。僕があなたを陥れたことなんてありませんよね、お得意様。なんて頑固なんですか。あなたらしくないですよ、兄弟。わかりました。この散歩、まさか自分のお得意様の手で失脚することになるとは。早くしかるべきところに通報。아이고, 이런 우리 귀한 손님 아니야. 이렇게 또 만났네. 우리 인연이 깊나봐. 우리의 우정이 영원한 겨울의 골짜기까지 이어지겠는걸? 에이, 하지만 그건 추측일 뿐이지 증거가 없잖아. 그게 네 탓은 아니야. 요즘 이 삼포님이 너무 얌전히 지냈거든. 이러다가 처리대 금지구역의 경비병에게 아침밥도 배달하겠어. 무슨 말이라도 해봐. 너무 뻘쭘하잖아. 지금부터 내가 하는 제안에 대해 생각해봐. 내가 요즘 문화재 사업으로 돈을 좀 벌었는데 내가 번 돈의 3분의 1을 너한테 줄게. 어때? 대신 이번 일은 너그럽게 넘어가 주는 거야. 처리대에 내 얘기는 하지 말고. 날 놓쳤다고 해도 너 같은 영웅을 난처하게 만들진 않겠지. 안 그래? 어때? 이 3분의 1은 꽤 큰 돈이라고. 잘 생각해봐. 난 절대 귀한 손님을 섭섭하게 대하지 않아. 아니 왜 이렇게 고집불통이야? 너답지 않잖아, 자기야. 됐어. 이 삼포님의 아름다운 날들이 단골 손님 소나기에 끝장나게 됐다니. 연락할 곳 있으면 빨리 해. 매도 먼저 맞는 게 나으니까.